นำใจ๋ให้หายทุกข์ อรุณธรรมนำใจ๋สุขไม่ทุกข์เข็ญ อรุณธรรมนำชีวิตให้สงบเย็น อรุณธรรมนำเด่นเห็นดวงธรรม นำพาธรรม นำพานำดวงจิต ฝึกนำคิดตื่นรู้ตามวิถี แห่งพระสัมมาไร้ราคี เจริญศรี เจริญสวัสดิ์สถาพร มองตนให้เห็นธรรมนำพาสุข จะไร้ทุกข์เพราะมีธรรมตามวิถี เจริญศีล เจริญธรรม ทำความดี เพื่อชีวีมีแต่ธรรม เจริญพร ขอกราบถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระทุกรูปทุกต๋นทุกองค์ ขอความเจริญสุข ความเจริญในธรรม จงได้มีกับญาติโยมสาธุชนพุทธบริษัท ท่านผู้ฟัง ท่านผู้ชมทุกท่าน ตี้ได้ติดต๋ามรับชมรับฟังรายการธรรมะรับอรุณ ผ่านทางเครือข่ายธรรมะเป๋นทีมทีวีออนไลน์ วิทยุเครือข่ายคลื่นสีขาวแปดจังหวัดภาคเหนือ โดยก๋านสนับสนุนอุปถากอุปถัมภ์รายการ โดยของคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์จังหวัดละปูน มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย โครงการหมู่บ้านรักษาศีลห้า ตลอดจนถึง มจร วิทยาเขตเจียงใหม่ มจร วิทยาลัยสงฆ์ละปูน และเครือข่ายของทุกๆ เครือข่ายตี้หื้อก๋านสนับสนุนอุปถากอุปถัมภ์รายการ โดยเฉพาะอย่างยิ่งทางเครือข่ายของพระสงฆ์นักพัฒนาชุมชนภาคเหนือ หรือว่า คพชน ทั้งแปดจังหวัดภาคเหนือ ตี้ได้นำเอาครูบาอาจ๋ารย์ วนเวียนมาพบปะกับตางท่านผู้ชมท่านผู้ฟัง ผ่านทางรายการธรรมะรับอรุณ ในทุกๆ เจ๊าของทุกๆ วัน ตั้งแต่วันจันทร์ถึงวันอาทิตย์ เวลา 7 นาฬิกาถึง 7 นาฬิกา 30 นาที สำหรับเจ๊าวันนี้ตรงกับวันจันทร์ วันนี้วันจันทร์ วันตี้ 28 เดือนเมษายน พุทธศักราช 2568 ก็ถือว่าเป๋นกาลโอกาสตี้เป๋นเดือนแปด วันนี้ขึ้น 2 ค่ำละ ญาติโยมเนาะ เดือนแปดขึ้น 2 ค่ำภาคเหนือ ตางล้านนาเมืองเหนือตะวานี่หลายๆ พื้นตี้ก็ฝนตก หลายๆ พื้นตี้ก็มีฟ้ามีฝนมีลม ก็ต้องแสดงถึงความห่วงใยไปถึงศรัทธาปี้น้องประชาชนตี้ประสบเหตุประสบภัยกั๋นในแต่ละส่วนเนาะ แต่ก็เข้าสู่เดือนแปดมาปี๋นี้น้ำต้าบริบูรณ์นะ น้ำต้าบริบูรณ์ก็ระวังกั๋นในช่วงของประมาณเดือน 10 เดือน 11 น้ำอาจจะนองกั๋นได้นะ แล้วก็ได้ฝากความห่วงใยกั๋นกับตางญาติโยมกั๋นไปตวย วันนี้ก็ถือว่าเป๋นแหมเจ๊าวันนึ่งเนาะ ตี้ได้มีสายฝนยังโรยรินกั๋นอยู่ตี้ละปูนนะ บ่ฮู้ว่าแต่ละพื้นตี้เป๋นจาใดนะ เพราะว่าตกต่อเนื่องกั๋นมาตั้งแต่ตะวามาแลง แล้วก็เจ๊านี้ก็ยังมีฝนอ่อยลงมาอยู่นะ อาจจะบ่ค่อยสะดวกในหลายๆ ส่วน อินเทอร์เน็ตไฟดับกั๋นตะวาในหลายๆ ตี้นะ ดังนั้นก็หื้อความห่วงใยกับตางญาติโยมสาธุชนกู้คู่กู้คนกั๋นตวย ดังนั้นเฮาหันว่าเวลาแต่ละวันแต่ละวันมันเคลื่อนไปเลยไปนี่ญาติโยมเหย มันบ่สามารถตี้จะทำหื้อเฮานั้นหยุดอยู่กับตี้ได้เนาะ เมื่อเวลากาละทุกๆ อย่างโลกมันหมุน มีอย่างนึ่งตี้เฮาควรจะตวยไปตวยก็คือก๋านใจ๊ชีวิตของเฮานี่แหละญาติโยม บางคนบอกว่าปล่อยหื้อมันไปเต๊อะ เป๋นไปต๋ามหั้นเต๊อะ นี่นะ แต่สุดท้ายแล้วญาติโยม ถ้าหากว่ายังเฮาบ่ฮู้ตั๋วเก่าเนาะ ยังปล่อยหื้อทุกอย่างมันเดิน บ่เดินเนาะ หื้อมันอยู่เฉยๆ อยู่นิ่งๆ เนี่ย มันก็จะทำหื้อคุณค่าของชีวิตของเฮาในแต่ละวันแต่ละวันนั้น บ่ค่อยจะงดงามสักเต้าใดญาติโยม ดังนั้นเมื่อโลกเปลี่ยน เมื่อโลกหมุน เมื่อโลกเดิน เฮาก็จะต้องเตียวตวยนะ เตียวตวยโลกนี้ตวย แต่เฮาเตียวตวยโลกนี่ก็คือก๋านใจ๊ชีวิตอย่างมีสตินะ พระพุทธองค์หื้อเฮาใจ๊ชีวิตอยู่กับปัจจุบัน ญาติโยมว่าอย่าโหยหานะ หรือว่ากึ๊ดรำเปิงเถิงหาอดีตตี้มันผ่านป๊นมาแล้ว บางคนว่า เออ กึ๊ดเถิงเวลานั้นเฮายังบ่เยียะหยังอั้นหา คือมันเลยมาละ เฮาบ่สามารถตี้จะย้อนปิ๊กไปในอดีตตี้มันผ่านป๊นมาได้ละ อย่าเพิ่งกังวลเถิงกับอนาคตตี้ยังมาบ่เถิง อนาคตวันพูกนี้ วันมะรืนนี้ เฮาก็บ่ฮู้ว่าจะมีสำหรับเราหรือไม่ เพราะว่าเราทุกๆ คน ญาติโยมตังหลาย บ่ว่าจะเป๋นชนชั้นใดก็แล้วแต่ เมื่อเกิดมาแล้วเนี่ย เรามีความตายเป๋นที่สุด เมื่อมีความตายเป๋นที่สุดแล้ว ญาติโยม เฮาก็ควรจะอยู่กับปัจจุบันขณะ ถ้าหากว่าเฮากังวลเถิงว่าอนาคตวันพูกวันฮือนะ หรือว่าแหม 5 ปี๋ 10 ปี๋ตังหน้าไปเนี่ย จะทำอย่างใด วิธีก๋าน ญาติโยมตังหลายเหย ถ้าหากว่าวันนี้มันเป๋นวันสุดท้ายของชีวิตเราล่ะ เราก็บ่สามารถตี้จะเดินทางไปเถิงในอนาคตคือวันพรุ่งนี้ได้ ดังนั้นต้องทำปัจจุบันในขณะเนี่ยหื้อมันดีตี้สุด นั่นก็คือก๋านมีสติอยู่กับปัจจุบัน แต่ถามว่าก๋านตี้เฮาได้วางแผนอนาคตไว้เนี่ย มันเป๋นสิ่งตี้ดีใช่หรือไม่ ก๋านวางแผนกับก๋านกังวลในอนาคตอะ มันคนละอย่างกั๋นเน่อญาติโยม ก๋านวางแผนสำหรับแผนก๋านพัฒนาเนี่ย เฮาต้องมองว่า เมื่อบุคคลใดก็แล้วแต่ โดยเฉพาะหากว่าเฮาเป๋นป้อเป๋นแม่ หรือเป๋นคนในครอบครัวเนี่ย เฮาต้องวางแผนไว้ว่า 5 ปี๋เนาะ 1 ปี๋ 5 ปี๋ 10 ปี๋ไปตังหน้าเนี่ย เฮาจะทำครอบครัวเฮามีความสุขได้อย่างใด หรือเฮาอยากจะหื้อมันเกิดความพร้อมอะหยังพ่องสำหรับครอบครัวเฮา อย่างแผนก๋านพัฒนาวัดวาอาราม ก็จะมีแผนระยะสั้นเนาะ แผนระยะสั้น แผนระยะกลาง แผนระยะยาวเนี่ย แผน 1 ปี๋ แผน 5 ปี๋ แผน 10 ปี๋ เหมือนกั๋นกับโรงเรียนมีแผนพัฒนาประจำปี๋ แผนพัฒนาราย 4 ปี๋เนาะ หรือว่าแผนพัฒนาใน เปิ้นฮ้องว่าระดับของยุทธศาสตร์เนี่ย 10 ปี๋ไปตังหน้าจะเป๋นอย่างใด ก๋านวางแผนไว้เพื่อเป๋นหื้อเกิดก๋านสร้างเนาะ สร้างก๋านเดินของชีวิตเฮาเนี่ย ญาติโยม หื้อมันเกิดก๋านปรับเปลี่ยนไปต๋ามโลก ถ้าหากว่าวันตังหน้านี่ แผนระยะสั้นเปิ้นมีไว้เพื่ออะหยัง เพราะว่าทุกๆ อย่างตี้มันเข้ามาในโลกของเฮาในแต่ละวัน บ่ว่าจะเป๋นก๋านสื่อสารก็ดีเนาะ เทคโนโลยีต่างๆ นานาก็ดีเนี่ย ญาติโยม มันเข้ามาเนี่ย มันมีบทบาทสำคัญขนาดสำหรับก๋านใจ๊จีวิตของมนุษย์ โดยเฉพาะปัจจุบันนี่ ญาติโยม เรื่องของเทคโนโลยีต่างๆ ความอำนวยความสะดวกต่างๆ เนี่ย คนเฒ่าคนแก่เฮาตวยละอ่อนบ่ตันละ ยุคของยุคกลางๆ มานี่ก็เริ่มจะทำอะหยังยุ่งยากขึ้นพ่องละ ญาติโยม สำหรับก๋านตี้จะใจ๊เทคโนโลยีอะหยังสักอย่างนึ่ง เทคโนโลยีตี้ว่า AI นี่คืออะหยัง เทคโนโลยีหลายๆ ส่วนนะ ในโทรศัพท์มือถือเฮาก็จะไปกึ๊ดได้จาใดว่า ญาติโยม ทุกวันเนี่ย มันจ๋ำเป๋นสำหรับเฮาทุกๆ อย่าง นั่นก็คือในเรื่องของมีสมาร์ทโฟนเครื่องเดียวเนี่ย เป๋นได้ตึงกล้องถ่ายรูป กล้องบันทึกวิดีโอ กล้องบันทึกเสียง สามารถตัดต่อวิดีโอได้ภายในแค่บ่กี่ป๋ายนิ้วมือเฮาได้กำเดียว สามารถบันทึกเสียงหื้อเป๋นเสียงอู้เสียงจ๋าของเฮาได้ เอาวิดีโอเข้ามาปุ๊บ เอาเสียงของคนอื่นมาใส่ของเฮาก็ได้อะ อันเนี้ยคือเทคโนโลยีตี้ทุกๆ อย่างเฮาบ่กึ๊ดว่ามันจะเป๋นไปได้ แต่สุดท้ายมันก็เป๋นไปได้ เกิดเหตุก๋ารณ์สำคัญต่างประเทศเพียงแค่บ่กี่วินาที เฮาก็สามารถตี้จะฮู้ได้เลยว่า ณ สถานตี้ ณ ตี้นั่นน่ะ เกิดอะหยังขึ้น แต่ก่อนนี้เฮาต้องรอข่าวสารเนาะ ระบบข่าวสารผ่านหน้าหนังสือพิมพ์ ผ่านตางหน้าจอโทรทัศน์ก่อนนะ เถิงจะฮู้ ตึงวันนี้ใผป้อมผ่อโทรทัศน์ละ ญาติโยม ไถ เปิ้นฮ้องว่าไถหน้าฟีดเนาะ ก็จะหันหมดละว่าตังหน้าเป๋นจาใดพ่อง มีอะหยังพ่องตี้มันเกิดขึ้นในแต่ละวันแต่ละวินาที เกิดเหตุก๋ารณ์ตี้ไหน เฮาฮู้ได้ทันท่วงที ดังนั้นเฮาต้องปรับตั๋วอยู่กับก๋านพัฒนาอยู่ตรงนี้ ก๋านวางแผนอนาคตเนี่ย ญาติโยมตังหลาย มันเป๋นก๋านสร้างความมั่นคง หื้อเกิดก๋านเดินอย่างมีประสิทธิภาพ โลกของเฮามันหมุนเปลี่ยน แปรเปลี่ยนไปแต่ละวัน แต่ละวัน แต่ละวัน เฮาต้องดูว่าโลกมันเปลี่ยนไปอย่างไรบ้าง ทางด้านของกายภาพ ทางด้านของภูมิอากาศ ตะวานี่ อุณหภูมิแตะ 39 40 องศา แตะเกือบไปเถิง 40.5 องศาในบางพื้นที่ ตี้เฮาดูข่าวสารกั๋นขึ้นมาเนี่ย อากาศฮ้อนปอสมควร ญาติโยม แล้วฮ้อนอย่างอี้เนี่ย อนาคตเนี่ยมันจะร้อนไปมากกว่านี้ไหม แต่ก็มีนักวิทยาศาสตร์บางส่วนบอกว่า โลกปล่อยพลังงานความร้อนออกมาเนี่ย อาจจะทำหื้อโลกเนี่ยเกิดความเย็นเกิดขึ้นไวกว่าตี้คาดคะเนไว้ นั่นก็คือว่ามีโอกาสตี้จะเป๋นดาวเคราะห์หินเหมือนกับดาวอังคารได้ในอนาคตนี่นะญาติโยม ดังนั้นความระยะต่างๆ นานาในก๋านแปรเปลี่ยนของโลกเนี่ย เฮาบ่สามารถจะฮู้ได้เลยว่าในโลกของเฮาเนี่ยมันมีอะหยังแหมพ่อง เพราะเฮาเพิ่งเกิดมาแค่บ่กี่ปี๋ แต่โลกมันเกิดมาเป๋นล้านๆ ปี๋ละ เฮาต้องเรียนรู้อยู่กับมันหื้อได้ญาติโยมว่า เราควรจะเรียนรู้อยู่กับปัจจุบันขณะนี่แหละ แล้วก็เรียนรู้ว่าโลกมันเป็นอย่างไร มีก๋านแปรเปลี่ยนเป๋นจาใด อันนี้คือกายภาพนะ ถัดมาตี้อาตมาภาพเกยอู้ตลอดเวลาว่าญาติโยมตังหลายว่า สิ่งตี้อย่างนึ่งแม่นว่าโลกมันจะแปรเปลี่ยน อย่าหื้อจิตใจ๋มนุษย์มันแปรเปลี่ยน ตึงวันนี้เฮาลองสังเกตผ่อเต๊อะว่าจิตใจ๋มนุษย์มันแปรเปลี่ยนไป แล้วบางคนว่ามันบ่มีความสุขเลยตุ๊ปี้ ใจ๊ชีวิตก็บ่มีความสุข มันมีก้าก๋านแข่งขันกั๋น บ่ถ้อยที บ่อาศัยซึ่งกั๋นและกั๋นในก๋านตี้จะมองเถิงคุณงามความดีของแต่ละคน แต่ละคน แต่ละบุคคลไป ก๋านมอง ก๋านเปลี่ยนในสิ่งตี้มันเปลี่ยนในจิตในใจ๋คนเฮาเนี่ย มันเป๋นสิ่งตี้มันบ่สามารถจะมองหันได้เหมือนว่าโลกมันเปลี่ยนนะญาติโยม โลกเปลี่ยน ภูมิอากาศเปลี่ยน เฮายังเฮียนฮู้อยู่กับมันได้ แต่ถ้าจิตใจ๋มนุษย์เปลี่ยน กำกึ๊ดกำอ่านมันเปลี่ยนไป วิถีชีวิตมันเปลี่ยนไป มันก็จะทำหื้อในโลกของเฮาในแต่ละวันแต่ละวันเนี่ยมันเกิดแต่ปัญหา แล้วมันเลยมีแต่ความตุ๊กข์เกิดขึ้น ตุ๊กข์คือความทนได้ยาก คือบ่สามารถตี้จะใจ๊ชีวิตหื้อมันเป๋นปกติสุขไปได้ละนี่นะ ยากหลายส่วนเลยญาติโยมตังหลาย แม้กระทั่งคนตี้อยู่ข้างบ้านเฮานี่ เฮาจะไปกึ๊ดได้จาใดเนาะ เฮาหันกั๋นตึงวันตึงวันตึงวัน สุดท้ายนะญาติโยมเหย อาจจะเป๋นคนตี้ เปิ้นฮ้องว่า ทำหื้อเฮานั้นเกิดความตุ๊กข์เกิดปัญหาเกิดขึ้นกับคนตี้ข้างบ้านก็ได้ หรือแม้กระทั่งคนในครอบครัวเดียวกั๋นเนี่ย ญาติโยมปี้กับน้องกั๋นเนี่ย กำกึ๊ดกำอ่านกำอู้กำจ๋า ตลอดจ๋นเถิงวิธีก๋านในความเจื้อเนี่ย มันก็บ่เหมือนกั๋น มันเลยทำหื้อก๋านถ้อยทีถ้อยอาศัยกั๋น วิถีตี้มันเปลี่ยนแปลงไป บางคนมีลูกอยู่สามคน คนนึ่งเป๋นทหาร แหมคนนึ่งนี่ทำหน้าตี้เป๋นอะหยังพ่อง เป๋นพยาบาลเนี่ย มันก็บ่ค่อยจะถูกกั๋นนะ ความกึ๊ดกำอ่านก็บ่ตรงกั๋น บางคนเป๋นนักก๋านเมืองยิ่งแล้วใหญ่เลยญาติโยมเนาะ โอ้ คนนึ่งเป๋นอย่างนึ่ง คนนึ่งเป๋นอย่างนึ่ง ปี้น้องกั๋นนี่นะ ผิดกั๋น แตกกั๋น ป้อกับแม่ ป้อกับลูก แม่กับลูกนี่ อันเนี้ยเพราะว่าสิ่งตี้เฮาแข่งขันกั๋นในตึงวันตึงวันเนี่ย คือก๋านแข่งขันก๋านใจ๊จีวิต บนหนตางตี้มันบ่สามารถตี้จะเอาธรรมะเนี่ยเข้ามาประยุกต์ใจ๊ หรือเรียนรู้ในความพอเพียง เรียนรู้ในวิถีตี้มันบอกว่ามันปอดีได้ละ ตึงวันนี้มันเกินไปในหลายๆ อย่างเนาะ ดังนั้นจีวิตของก๋านตี้เฮาใจ๊จีวิตเนี่ย มันเลยมีกำว่า เยอะ กำศัพท์สมัยใหม่เนี่ยว่าเยอะนะ เยอะก็คือมากเรื่องนะ หรือว่าเอาอะหยังทุกๆ อย่างมาเป๋นเงื่อนไขในก๋านใจ๊จีวิตของมนุษย์เฮานักล้ำไปเนี่ยญาติโยม มันเลยทำหื้อเฮาบ่มีความสุขกับก๋านใจ๊จีวิตในแต่ละวันแต่ละวัน เพราะว่าวิถีมันเปลี่ยน จิตใจ๋มนุษย์มันเปลี่ยน เพราะว่าก๋านแข่งขันมันสูงขึ้น ยิ่งสังคมใดก็แล้วแต่ตี้มีความแออัดและมีความแข่งขันกั๋นสูงเนี่ย เขาจะบ่ถ้อยทีบ่ออดบ่อาศัยกั๋นเลยญาติโยม บ่ถ้อยทีบ่ถ้อยอาศัยกั๋น แม้แต่ข้างบ้านติดกั๋นเนี่ยยังบ่ฮู้จักกั๋นเลยก็มี แป๋งก๋ำแปงบ้านสูงกั๋นปะญาติโยมเนาะ โอ้ แป๋งสูงแต๊สูงบ่า วัดแต่ก่อนนี่ อาตมาภาพนี่ หันวัดหลายๆ วัดแต่ก่อนเนี่ย มันก็มีแก่ฮั้วต๋าแสงอย่างเนาะ คือเป๋นฮั้วลวดหนามเนี่ย ย้อนไปประมาณสัก 20 ปี๋ตี้แล้วเนี่ย เป๋นฮั้วลวดหนาม มันเลยมีกำว่าจี๊นลอดฮั้วได้ แต่วันนี้จี๊นลอดฮั้วบ่ได้หรอกญาติโยมเนาะ สังเกตเพราะว่าจี๊นลอดฮั้วนี่ได้ลำบากนะ ต้องเข้าใส่รถเครื่องแล้วก็เอาผ้าปกออกไปแต่อั้นนะ ญาติโยมตังหลาย เพราะอะหยัง เพราะว่าคนเฮามันป้องกั๋นตั๋วเก่า จ๋นลืมตี้จะเอาใจ๋ไปใส่ใจ๋คนอื่น ก็เลยว่าเอากั๋วตั๋วกูรอดได้ก็ปอนะ แต่วันนี้สังเกตจาอั้นก่อญาติโยม ทุกคนทุกท่าน แม้กระทั่งตุ๊เจ้าเฮาเองก็เหมือนกั๋น ขอหื้อใจ๊จีวิตของกูหื้อมันรอดไปแต่ละวัน แต่ละวัน แต่ละวันนี่ก็ปอละ นี่นะ เพราะอะหยังล่ะญาติโยม เพราะเฮานั้นมันใจ๊วิถีตี้ว่าโลกเปลี่ยนก็หื้อใจ๋มันเปลี่ยน เมื่อใจ๋เปลี่ยนไปปุ๊บ ศีลธรรมก็บ่ค่อยมีละญาติโยม ความเห็นแก่ตั๋วนักขึ้นละ ดังนั้นความสุขมันจะมีได้อย่างไรในสังคมเนาะ แม้นว่าโลกมันจะแปรเปลี่ยนไปเท่าไหร่ แต่ถ้าหากว่าเฮาฮักษาใจ๋ตั๋วเก่าบ่หื้อมันแปรเปลี่ยนไปต๋ามโลกเนี่ย ยากก่อ มันก็ยากนะ เพราะว่าตึงวันนี้วิถีมันเปลี่ยนไปละ แล้วยิ่งก๋านสอนละอ่อนบ่าเดี่ยว ญาติโยมเหย ลูกหลานเฮาเต๊อะ เฮาสังเกตผ่อ หากว่าเฮานั่นไปตั้งกติกา หรือว่าตั้งระเบียบหื้อละอ่อนเนี่ย เป๋นกรอบในก๋านใจ๊จีวิตหื้อละอ่อนนักล้ำไปเนี่ย เขาก็บ่ค่อยว่าจะฮักเฮานะ เฮาก็เลยต๋ามใจ๋ ป้อแม่ปู่ย่าต๋ายายก็เลยต๋ามใจ๋ กั๋วลูกกั๋วหลานบ่ฮัก เพราะเฮาตั้งกรอบตั้งกติกาหื้อเขานักล้ำไปบ่ได้ ก็เลยต้องต๋ามใจ๋ เมื่อต๋ามใจ๋ไปแล้วปุ๊บเนี่ย ละอ่อนเขาบ่ได้มีวัคซีน บ่ได้มีก๋านเรียนรู้มาก่อนว่าควรจะทำอย่างใด และแหมอย่างนึ่ง ตึงวันนี้คนเฒ่าคนแก่ก็ตวยบ่ตัน ว่าอะหยังมันเป๋นสิ่งตี้ทำหื้อเกิดปัจจัยเสี่ยงต่อละอ่อนพ่อง บ่ว่าจะเป๋นสื่อตางเทคโนโลยี ก๋านสื่อสาร ก๋านติดต่อกั๋น แม้กระทั่งในเรื่องของสิ่งเสพติดเนาะ เรื่องของบุหรี่ เรื่องของสุราเนี่ย ทุกอย่างเนี่ยญาติโยมมันเข้ามาเถิงละอ่อนได้หมดเลย แม้แต่ทั่งก๋านพนันออนไลน์ตี้เฮาได้ยินกั๋นเนี่ยญาติโยม ละอ่อนเขามีสมาร์ทโฟนเครื่องเดียว อย่างตี้อาตมาภาพอู้ไปตะกี้แล้วว่า ตั้งแต่ต้นเนี่ยญาติโยมว่ามือถือเครื่องนึ่งเนี่ยมันทำอะหยังได้พ่อง บางคนนี่ได้ลักเอามือถือป้อ ลักมือถือแม่ไป ไปโอนสตางค์เข้าหื้อตั๋วเก่า แต่ว่านี่เขามีบัญชีวอลเล็ตหมดละ โฮงเฮียนทุกโฮงเฮียนนี่ หลายๆ สังเกตนี่ญาติโยมเนาะ เวลาไปจับจ่ายใจ๊ของแต่ก่อนเนี่ย เวลาเฮาไปโฮงเฮียนก็มีสตางค์ 5 บาทเนี่ย จ๊อกถุงเตียวไปอะ ถุงนักเรียนนะ กระเป๋านักเรียนนะ ใผตันพ่องบ่ฮู้นะ กั๋วมันตกหาย เอาหนังยืดมัดแล้วมัดแหม มัดแล้วมัดแหม สุดท้ายปุ๊บ แล้วก็หนังยืดสตางค์หายไปได้บ่ฮู้ ถุงเตียวปุดเนี่ย ตึงวันนี้มันจะอย่างอั้นนะญาติโยม โรงเรียนบ่ฮับเงินสด หื้อละอ่อนสแกนหมด สแกนผ่านแอปหมด สุดท้ายแล้วปุ๊บนี่ญาติโยมตังหลาย เขาก็เอาช่องทางนี่แหละ ในเงินของวอลเล็ตตี้ในมือถือของเขานี่แหละ ไปเล่นไปเติม เติมเกม เติมพนันออนไลน์ หมดทุกอย่าง ก็เลยทำหื้อมันเข้าเถิงได้ง่าย ตึงวันนี้ละอ่อนเขาฮู้จักหมดอะ แต่คนเฒ่าคนแก่บ่ฮู้จัก บ่ฮู้จักว่ามันคืออะหยัง สุดท้ายแล้วปุ๊บ ลูกหลานมาขอ ก็หื้อหมดนะ มันก็เลยเป๋นจ่องทางหื้อละอ่อนเนี่ย เป๋นก๋านใจ๊จีวิตตี้เขาประมาท เขายังบ่มีเรื่องของวัคซีนหรือความรู้ว่าควรจะผ่อ หรือว่าควรจะทำ หรือบ่ทำอะหยังตี้มันลงไปได้ ละอ่อน 8 ขวบ 9 ขวบ 10 ขวบ เฮาจะสังเกตว่าตึงวันเนี่ย เขามีความก้าวร้าวหรือความเอาแต่ใจ๋ตั๋วเก่านักขึ้น แล้วก็เรียกร้องความสนใจ๋จากป้อจากแม่ จากปู่ย่าต๋ายายนักขึ้น ป้อแม่ยังปอตะใดนะ แต่ปู่ย่าต๋ายายนี่ โอ้ ตี้สุดละ เรื่องลูกเรื่องหลานนี่นะ เนาะ ป้อแม่ยังว่าหยังหื้อหลานน้อยเนาะ ไปว่าหยังหื้อมัน มันน้อยอยู่ เอ๊ะอะ นี่ก็เลยทำหื้อละอ่อน มันเกิดก๋านใจ๊จีวิตตี้ว่า มีคนปกป้องดูแล เนี่ยก็เป๋นแหมวิธีนึ่ง แหมสิ่งนึ่งตี้ทำหื้อโลกมันเปลี่ยน แล้วก็สังคมมันเปลี่ยน เปลี่ยนไปเพราะอย่างนี้แหละญาติโยม แต่ก่อนเนี่ยมันบ่มีสิ่งล่อนักหรอก ลูกหลาน ปู่ย่าต๋ายายแต่ก่อนฮักเนี่ย เปิ้นปาไปไหนแล้ว เปิ้นก็ปาเข้าวัดเข้าวา ปาไปเสาร์อาทิตย์ก็ปาไปจักสาน นั่นก็เฮียนฮู้วิธีก๋านอย่างเงี้ย มันบ่ได้มีสิ่งล่อ มันบ่ได้มีสิ่งเล้าอะหยังนักเนี่ย ตึงวันเนี่ย คนเฒ่าคนแก่บางคนก็เหมือนกั๋น โอ้ กูตุ๊กข์มาจัดนักละ เดี๋ยวนี้ลูกหลานกูจะตุ๊กข์จังกูบ่ได้ บ่ได้สอนหื้อละอ่อนฮู้จักกำว่าก๋านตุ๊กข์และก๋านรอคอย มันเลยทำหื้อตึงวันเนี้ยละอ่อนเขาบอกว่า เขาจะกึ๊ดอะหยังจะได้ก็ขอหื้อได้ทันที อันนี้ต้องสังเกต เพราะว่าสิ่งตี้เฮาอู้มาเนี่ย อาตมาภาพอู้มาเนี่ย ญาติโยม มันเป๋นแต๊ก่อในจีวิตมนุษย์เฮา ในจีวิตในสังคมเฮาตึงวันนี้มันเป๋นจาอี้ก่อ แล้วมันเลยทำหื้อสังคมมันเปลี่ยนไปเพราะกำกึ๊ด หรือถ้าหากว่าเฮาจะอู้ก็คือว่าชุดความรู้ตี้มันเข้ามาเถิงละอ่อนเนี่ย มันบ่ได้เต๋มตี้ทั้งในเรื่องของวิถีชีวิต ในเรื่องของก๋านใจ๊จีวิตตี้ควรจะมีเกราะป้องกั๋นก็คือธรรมะ หรือก๋านป้องกั๋นตี้ถูกต้องหื้อเขาเรียนรู้ว่าอะหยังถูกอะหยังผิดเนี่ย ตึงวันเนี้ยเฮาจะสังเกตว่าเมื่อมันมีปัญหามาแล้วปุ๊บเนี่ย ป้อแม่ออกมาปกป้องละอ่อน เพราะว่าจะหลายๆ กรณีตี้มันออกตางข่าวสารมา ญาติโยมเฮาหันจาอั้นแต๊ๆ นะ แล้วป้อแม่ก็บอกว่า ยิ่งถ้าหากมีอิทธิพล ยิ่งมีเรื่องของสตางค์เนี่ยนะ เอาอู้กั๋นต๋ามซื่อเนี่ย สตางค์เนี่ยสามารถซื้อได้ทุกอย่าง กูมีสตางค์นัก กูบ่ผิด แต่สุดท้ายแล้วปุ๊บ ญาติโยมก็เลยสอนหื้อละอ่อนลูกหลานตังหลายเนี่ย ใจ๊ชีวิตอย่างเอี้ย แล้วทำหื้อสังคมวิถีมันเปลี่ยนแปลงไปปุ๊บเนี่ย เลยทำหื้อคนในสังคมถูกรังแก ถูกเอารัดเอาเปรียบกั๋นนักไง ตึงว่านี่เป๋นอย่างอั้นก่อญาติโยม เพราะเฮาเลี้ยงลูกเลี้ยงหลานหื้อเติบโตมาแบบนี้ใช่หรือไม่ ลองสังเกตผ่อนะ หากว่าใผฟังอาตมาภาพอยู่ หรือผ่อในรายก๋านอยู่เนี่ย พิมพ์มาอู้จ๋ากั๋นได้ แลกเปลี่ยนกั๋นได้ว่า เออ ตี้อู้มาแต๊นี่มันเป๋นสิ่งตี้ทำหื้อสังคมมันเปลี่ยนนะ โลกเปลี่ยนมาแต่ใดเนี่ยญาติโยม แต่สังคมก๋านใจ๊ชีวิตเปลี่ยนเนี่ยสำคัญตี้สุด เพราะว่าเฮาจะต้องอยู่ตวยกั๋นไปแหมนัก แหมเมินหลายปี๋นะ 5 ปี๋ 10 ปี๋นี่บ่ใจ้ว่ากำเดียวนะญาติโยม เมินเหมือนกั๋นนะ ก๋านใจ๊ชีวิตอยู่ตวยกั๋นในแต่ละวันเนี่ย ตราบใดที่ยังไม่ถึงวันสุดท้ายหรือวันตี้ต๋ายจากกั๋นเนี่ยญาติโยม ปัจจุบันขณะตี้เฮาอยู่ร่วมกั๋นในสังคมเนี่ย เฮาควรจะใจ๊ชีวิตอย่างใดล่ะ หื้อชีวิตเฮามีความสุขเนาะ หื้อสังคมเฮามีความสุข หื้อสังคมเฮามีความสงบสุข โลกจะเปลี่ยนก็เปลี่ยนไป เรียนรู้ถึงโลกที่แปรเปลี่ยน แต่อย่าลืมเรียนรู้ใจที่มันแปรเปลี่ยนไปตามสังคมด้วย หากว่าถ้อยทีถ้อยอาศัยยังมีกั๋นอยู่เนี่ยนะ ตราบใดที่ถ้อยทีถ้อยอาศัยยังมีกั๋นอยู่ อย่างไรก็มีความสุข แต่ถ้าหากว่าตราบใดที่เมตตาถ้อยทีถ้อยอาศัยกั๋น เกื้อกูลกั๋น บ่มีแล้วในสังคมเนี่ย ใจ๊ชีวิตอย่างใดก็มีแต่ปัญหา บ่มีความสุขแน่นอน ดังนั้นญาติโยมเปิ้นเลยมีธรรมะ จื้อว่าธรรมที่อยู่ร่วมกั๋นในสังคมอย่างมีความสุขเนี่ย เปิ้นฮ้องว่าสังคหวัตถุธรรมสี่ประก๋าน สังคหวัตถุธรรมทั้งสี่ประก๋านเนี่ยจะเกื้อกูลหื้อชีวิตและสังคมของเฮามีความสุขในก๋านใจ๊ชีวิตในแต่ละวัน แต่ละวัน แต่ละวัน ประก๋านตี้นึ่งเลยคือทาน ทานคือก๋านแบ่งปัน ก๋านอยู่ตวยกั๋นในสังคมในชุมชน เฮาต้องฮู้จักก๋านแบ่งปัน แบ่งปันในสิ่งตี้เฮามีหื้อกับคนอื่น ก๋านแบ่งปันนี่บ่ใจ้หมายถึงว่าหยิบยื่นของหื้ออย่างเดียวนะญาติโยม หมายถึงกำอู้กำจ๋า ธรรมะกำสั่งสอนดีๆ เกื้อกูลกั๋น มีเมตตาธรรมให้กั๋น ทานคือก๋านให้ ทานคือก๋านแบ่งปัน ดังนั้นข้อแรกเนี่ย อยู่กั๋นในสังคมให้มีความสุข สังคหวัตถุธรรมข้อแรกคือทาน คือก๋านให้ มนุษย์บ่ฮู้จักก๋านหื้อ มีนักก่อ เนาะ เฮาอยู่ในสังคมเนี่ย ลองสังเกตเต๊อะ แวดบ้านเฮาเนี่ย คนใดตี้มันบ่เกยหื้อพ่องเลย แต่ถึงเวลาเปิ้นหื้อมันเอา มีนัก ญาติโยมเนาะ แต่ว่าถ้าหากว่าเราไม่เรียนรู้เรื่องของการให้เนี่ย มันก็ยากนะ ในสังคมหื้อเฮามีความสุขนี่นะ ประก๋านถัดมาคือปิยวาจา กำอู้กำจ๋าตี้ดี เฮาตื่นมาเฮาก็ต้องก๋านตี้จะฟังแต่สิ่งดีๆ อะ ญาติโยมเนาะ กำชม ป้อแม่ก็อยากจะหื้อเฮาชมนะ เฮาก็อยากจะหื้อป้อแม่ชม คนตี้อยู่ข้างๆ ตั๋วเฮาชมว่า เออ มีก๋ำลังใจ๋ในก๋านใจ๊ชีวิตในแต่ละวันเน่อ ลูกมาก็ไปเยียะก๋านเน่อ ออกบ้านออกจองไปละ แคล้วคลาดปลอดภัยเน่อลูกเน่อ เอ๊ะนะ อันนี้คือกำตี้เฮาต้องก๋านจะหื้อป้อหื้อแม่อู้กับเฮา หื้อสามีภรรยาอู้จ๋าว่า เออ ออกบ้านไปก็ตั้งใจ๋ทำก๋านทำงานเน่อ บึดปิ๊กมาก็มากิ๋นข้าวตวยกั๋นเนี่ย ญาติโยม อันนี้คือกำอู้กำจ๋าตี้ดี ปิ๊กลุกจากก๋านทำก๋านทำงานมา วันนี้ไปไหนพ่อง อิดก่อ นะ กิ๋นอะหยังมาแล้วยัง กิ๋นข้าวตวยกั๋นเนาะ เนี่ย ตึงว่านี่เฮาสังเกตผ่อเต๊อะ ในครอบครัวตวยกั๋นนี่นะ ลุกเจ๊ามา บ่อู้บ่จ๋ากั๋นนี่ เอาคนเครื่อง คนเครื่อง ก้มเข้าหน้าบิ่นหน้าบิ่นหลังตำกั๋นเนี่ย ก้มเล่นมือถือ อู้กับคนในโซเชียลปู้น หื้อความสำคัญกับคนในมือถือ นักเหลือคนตี้อยู่ข้างตั๋วเก่า กำอู้กำจ๋าก็ โอ้ย คบเหล็กคบขางใส่กั๋นนะ กิ๋นพริกกิ๋นเกลือใส่กั๋นนะ ตึงวันนี้นะ โอ้ ตึงมีความสุขนะ อู้ประชดประชันกั๋น ฮู้อะ เนาะ หลายๆ คนนะญาติโยม บ่ฮู้นะ เป๋นจาอี้ก่อในสังคมตึงวันนี้ ลองสังเกตผ่อตั๋วเก่า ใก้ๆ ตั๋วเก่าเต๊อะ ว่ามันมีอย่างอี้หรือไม่ เนาะ ถ้าหากว่าเฮายังมีปิยวาจาต่อกั๋นเนี่ย สังคมก็มีความสุข ครอบครัวเฮาก็มีความสุข ญาติโยม ถัดจากนั้นมาคือก๋านมองเห็นเรื่องของประโยชน์ส่วนรวมเป๋นหลัก เรียกว่าอัตถจริยา เวลามีก๋านมีงาน เฉพาะบ่ต้องกึ๊ดเถิงเป๋นสังคมในชุมชนเฮานะ กึ๊ดเถิงในบ้านเฮาเนี่ย ในบ้านเฮา ในครอบครัวเฮามีห้าคน มี 10 คน แต่ถ้าหากว่าแต่ละคน แต่ละคนต่างอยู่ต๋ามจ๊อกต๋ามแจง บ่ได้ถ้อยทีถ้อยอาศัย บ่ได้มองเถิงประโยชน์ส่วนรวมในครอบครัวเป๋นหลัก บ่ฮู้จักหน้าตี้ของตั๋วเก่า เนาะ ถ้วยจ๊อนก็บ่ล้างนะ บ้านบ่ได้ปัดกวาดเช็ดถู อันใดตี้มันดีมันงามก็บ่มี ตั๋วเก่าได้ของมา สั่งของออนไลน์มาก็ก๋อง ก๋อง ทับกั๋นขึ้นเป๋นตี้ เป๋นตี้ บ่ใจ้หน้าตี้ตี้กูจะเผ้ว เป๋นหน้าตี้ของเมีย เป๋นหน้าตี้ของลูกนี่นะ อันเนี้ย กำว่าอัตถจริยาเห็นประโยชน์ส่วนรวมเป็นหลักนี่ บ่ต้องไปมองเถิงไก๋และ มองเถิงเฉพาะแค่ในบ้านตั๋วเก่าหื้อก่อน สุดท้ายแล้วปุ๊บเนี่ย ญาติโยม ถ้าหากว่าเฮามองเถิงประโยชน์ส่วนรวมเป็นหลักแล้วเนี่ย เฮาจะหันเถิงประโยชน์สุขร่วมกั๋น เมื่อประโยชน์สุขร่วมกั๋นเกิดขึ้น เฮาก็มีความสุขร่วมกั๋นตวย ประก๋านสุดท้ายคือก๋านวางตั๋วเองให้เสมอต้นเสมอปลายในสิ่งตี้เฮาทำ ดีก็ให้เสมอต้นเสมอปลาย ไม่ดีก็ต้องปรับเปลี่ยนให้มันเกิดความดีเกิดขึ้น ใช้ชีวิตอย่างเสมอต้นเสมอปลาย มันก็มีความสุขเอง ฉะนั้นญาติโยมสาธุชนทุกคนทุกท่าน โลกเปลี่ยน วิถีเปลี่ยน แต่อย่างหนึ่งอย่าให้จิตใจเปลี่ยน อย่าให้ธรรมะมันแปรเปลี่ยน สังคหวัตถุธรรมทั้งสี่ประการนี้จะจ้วยประคับประคอง หื้อก๋านใจ๊จีวิตในสังคมในชุมชนของเฮา ยังถ้อยทีถ้อยอาศัยเกื้อกูลกั๋น และสร้างประโยชน์สุขหื้อเกิดขึ้นกับตนและสังคมได้อย่างมีความสุข แต่ในวันนี้พระอาจารย์ได้นำเอาธรรมบรรณาการอู้จ๋ากับตังญาติโยมสาธุชนทุกคนทุกท่านมา ก็ 30 นาทีนี้ใจ๊เวลาบ่เมินเนาะญาติโยมเนาะ อู้จ๋ากั๋นมาก็ประมาณนี้ก่อน ก็ขอฝากว่าวันตี้ 1 พฤษภาคมนี้ตี้วัดหนองปอขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน จะมีงานทำบุญประจำปี๋ ในก๋านสระสรงองค์พระธาตุเจดีย์สี่ศาสนวงศ์ และทำบุญอุทิศหาอดีตต้านเจ้าอาวาสวัดหนองปอขอ หากว่าญาติโยมท่านใดอยากจะมาร่วมบุญร่วมกุศลด้วยกั๋น ก็สามารถมาร่วมทำบุญกั๋นได้ตี้วัดตั้งแต่วันพูกนี้เป๋นต้นไป 29 เมษายน 30 เมษายน และ 1 พฤษภาคม 2568 นี้ นี่ก็ขอฝากก๋านงานกับตังวัดหนองปอขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน หื้อกับตังญาติโยมสาธุชนทุกคนทุกท่านไว้ตวย หากว่าจะติชมรายก๋าน หื้อก๋ำลังใจ๋กั๋น ก็สามารถตี้จะโทรเข้ามาตี้หมายเลขโทรศัพท์ 081 783 1764 081 783 1764 อาตมาภาพพระมหาอนุวัฒน์ ฐิตเมโธ เจ้าอาวาสวัดหนองปอขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน สำหรับวันนี้คงจะได้นำเอารายก๋านนำจากลาท่านผู้ชม ท่านผู้ฟังทุกท่านไปก่อน อาทิตย์หน้าจันทร์หน้าปิ๊กมาปะกั๋นใหม่ในเวลาเดิม 7 นาฬิกาถึง 7 นาฬิกา 30 นาที อาราธนาพระไตรรัตน์จงประสิทธิ์ จงสัมฤทธิ์พรชัยแก่ท่านตามประสงค์ ให้พรนั้นจงสำเร็จตามจำนง สมประสงค์จงสำเร็จ ขอเจริญพร